약초로 백차입니다. 반갑습니다. 오늘은 열매를 몇 개 채취해 봤습니다. 통실하죠? 자, 많이 열리고 있습니다. 이 불포화 지방산인 오메가3가 풍부하게 함유되어 있으며 열매는 사람의 두뇌처럼 생긴 호두입니다. 성질은 따뜻하고 맛은 달고 고소하며 속껍질은 쓴맛이 납니다. 먹으면 먹을수록 건강에 좋으며 열매는 10월경에 성숙하게 익습니다. 이 효능으로서는 살 빼주는 반가운 열매입니다. 이 효과 빠른 다이어트 약초이며 먹어도 살이 찌지 않습니다. 이 식이섬유와 오메가3가 풍부하게 함유되어 이 항산화 작용이 강하여 이 내장 지방을 분해하는 속도가 빠릅니다. 이 칼로리가 높아 많이 먹으면 안 됩니다. 하루에 3개씩 꾸준하게 먹으면 당신의 빵빵한 뱃살이 초토화되어 쑥 들어갑니다. 이 정력에 좋은 천연 정력제 열매입니다. 음경의 혈을 잘 돌게 하여 발기력을 높여줍니다. 아연이 함유되어 정액의 양을 늘려주고 활동도 왕성하게 합니다. 양기를 불어넣어 주어 원기를 회복시켜 오장을 이롭게 합니다. 이 풀이 죽어 땅밑을 향해 있는 당신의 거시기에 발기력을 힘차게 솟게 해줍니다. 하루에 3개씩만 먹어도 정력을 크게 강화시켜 줍니다. 이 뇌 건강에 좋은 열매입니다. 뇌 세포를 활성화하여 뇌 신경세포를 보호하여 두뇌를 활성화해주는 이 두뇌 영양제입니다. 오메가3가 함유되어 뇌세포를 자극하여 뇌 기능을 향상시켜 줍니다. 뇌로 가는 혈류량을 높여주는 비타민 E가 함유되어 뇌를 젊고 건강하게 합니다. 이 치매로 가는 알츠하이머병 초기 증상을 예방하여 기억력 증진과 인지 능력, 사고력, 판단력을 향상시켜 치매 예방에 좋습니다. 이 꽃감을 길게 잘라 호두를 넣어 먹으면 기침을 멈추게 하고 고혈압이 뚝뚝 떨어집니다. 이 호두의 불포화 지방산과 꽃감의 비타민C와 스코폴리핀 성분이 함유되어 좋은 궁합을 이룹니다. 이 기관지와 폐를 좋게 하여 폐 건강에 좋아 감기와 가래를 제거하고 폐렴도 예방하여 이 폐 기능을 튼튼하게 합니다. 칼륨과 탄닌 성분이 함유되어 혈관벽을 강화해 줍니다. 몸속에 노폐물과 나트륨을 배출하여 혈액순환을 원활하게 합니다. 이 혈액 속 콜레스테롤을 낮춰주어 이 고혈압을 낮추는 특별한 궁합입니다. 호두는 기름을 짜서 먹으면 폐질환의 선약입니다. 호두를 과일 샐러드에 뿌려 먹어도 되고 밥할 때 함께 넣어 먹어도 됩니다. 호두는 하루에 5개 먹는 것이 적당합니다. 많이 먹으면 두통과 복통, 설사가 날 수가 있습니다. 오늘은 호두에 대해서 알아보았습니다. 다음 시간까지 안녕히 계십시오. 감사합니다.